จับแล้วพี่น้อง บ่เข้า สวัสดีตอนแลงๆ พี่น้อง บรรยากาศ เอาๆ พี่น้อง แลง เอาๆ มากเลยพี่น้อง คลิปนี้ก็จะพามาชมก๊าผักกาด หว่านไว้อาทิตย์กว่าแล้วพี่น้อง ฝนตกใส่ หยังตกใส่พี่น้อง เพราะว่าโซนนี้เขาเป็นโซนหม่องเก็บเฟืองนะพี่น้อง หม่องเฮ็ดเฟือง เขาปลูกเฮ็ดเฟืองนะพี่น้อง เหลือส่ำนี้เนาะ กองเฟืองหลายๆ เหลือส่ำนี้เนาะ เป็นนานผักหมดแล้วพี่น้อง ตัวนี้ก็เป็นนานผัก นานผักบั่วพี่น้อง นานผักบั่ว เป็นเฟือง แต่เป็นเน่าเบิดพี่น้อง แล้วเป็นเฟืองมะอึพี่น้อง เป็นหน่วยสามหน่วยพี่น้อง หน่วยสาม หนึ่งอยู่อันหนึ่ง เบิดครับ มีเบิด มีหนึ่งอยู่นี่ เบิดบ้าง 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 โอ้โห บั่วไปเลย ไข่ โอ้ มะอึเนาะ โอ้ แปลงผักครับ หว่านแหนเห็ดกัว หว่านก้อนหมู่เนาะ หว่านผักกาดนี่ มีเอามาหว่าน มาหว่าน กาดกินกับลาบ ป่นพี่น้อง แซ่บ งานเกิดนะ กับต้นบอนพี่น้อง บอน เขาบ่เคยเห็นต้นบอน กินได้พี่น้อง แกงบอน สับ ปาดเอา ปาดเอาลำมัน เอามาต้มดีๆ เปื่อยเละๆ กินกับยานาง แซ่บ ผักส้มแปง ผักส้มแปง ผักเนาะ ก็ต้องกาด หว่านก้อนหมู่ เดี๋ยวมาปรุงเลย พวก บรรยากาศยามมื้อแลง เป็นฝนตก เอา ยังฝนสิตกนะ แล้ว เห็นบ่ แล้ว เข้าห้องงามอยู่ บรรยากาศ เก็บภาพบรรยากาศให้พี่น้องเบิ่ง แลง วิถีชีวิต เหยียบขี้ตมหั่นล้างก่อน มะนาว มะนาวเขียว เป็นลูกใหญ่ลูกงามขนาดเลยพี่น้องครับ จุ่มเป็นจุ่มอยู่พู้นพี่น้อง จุ่มเป็นหยัง จุ่มหยัง คาดว่าคือฝน เป็นแต่ฝนที่ตกรินนี่นะพี่น้อง บรรยากาศแบบนี้ ประมาณ 4-5 โมงนี่แหละพี่น้อง ถ่ายให้พี่น้องชมบรรยากาศลม เอาแน่ลมแน่พี่น้อง ก็หาสิมีลมนี่แหละพี่น้อง นี่ก็คือ อันนี้แหละคือแปลงผักพี่น้อง แปลงผักบั่วพี่น้อง เอามาลงไว้ ที่เฮ็ดขึ้นไว้ก็ทันได้เต็มที่ปานใดพี่น้อง เพราะยังเตรียมดินอันนี้อยู่พี่น้อง เตรียมดินอันหยังดินอยู่ เอาพวกผักบั่วน่ะมาลงก่อนพี่น้อง มันเอาตากฮากหญ้าให้มันตายก่อนพี่น้อง ขุดไว้ มันเปลี่ยนคือแบบนี้พี่น้อง ถางหญ้าถางหยังไว้ ก็สิเอาหญ้าออก ปลูกมาพี่น้อง บักหอยเชอรี่พี่น้อง ฟังนะ หอยจูบบ่พี่น้อง คือหลายเด้อพี่น้อง จูบคือหลายนะ บรรยากาศพี่น้อง ชมบรรยากาศนำกันพี่น้อง ฝนก็สิตก น้อยปอกๆ พี่น้อง ข้าวเจ้าเด้อพี่น้องนะ เป็นข้าวเจ้า เป็นข้าวเจ้า อันนี้ข้าวพันธุ์เตี้ยพี่น้อง ข้าวพันธุ์เตี้ย เห็นบ่ ข้าวพันธุ์เตี้ย ข้าวพันธุ์เตี้ย นาเขาเจ้าเพิ่นเปลี่ยนพันธุ์ข้าวนะพี่น้อง เป็นข้าวพันธุ์เตี้ย อันนี้ข้าวพันธุ์ดั้งเดิมพี่น้องนะ ที่นานะ ข้าวพันธุ์ดั้งเดิมพี่น้อง ถ้าบ่องใดได้ดำนี่เห็นบ่ มันสิซัดขึ้นสูงๆ สูงกว่าตัวนี้พี่น้อง โซนนี้จะเป็นหว่านพี่น้อง โซนนี้จะเป็นดำพี่น้อง มันสิสูงพี่น้อง สังเกตได้เลยพี่น้อง หว่าน ดำพี่น้อง ดำแซมนะพี่น้อง ดำแซม นี่ข้าวเฮา ช่วงนี้กำลังเขียว เขียวงามเลยนะพี่น้อง เขียวงามเลย น้ำก็เริ่มข้อนพี่น้อง น้ำก็เริ่มข้อน น้ำก็เริ่มข้อน จักหน่อยเฮาก็สิได้เอาลงปลาข้อนพี่น้อง ปลาข้อน ข้าวเฮา มัน ถ้าข้าวบ่เถิงน้ำ ข้าวหว่านบ่เถิงน้ำ มันสิเป็นจังซี่พี่น้อง มันสิบ่เป็นตาเอาเลยพี่น้อง นี่ ข้าวนาเขาเจ้านี่พี่น้อง เพิ่นใส่อัน พี่น้อง ข้าวพันธุ์เตี้ยพี่น้อง ถ้าข้าวบ่เถิงน้ำ มันสิเป็นหญ้าขึ้นมาทันทีเลยพี่น้อง อันนี้นาบ่าวยอพี่น้อง ฟัง นาบ่าวยอ กะไคอยู่พี่น้อง ไคอยู่ ไคอยู่ นี่แหละ พาชมข้าว หวังข้าวพี่น้อง ตัดยากหลายอยู่พี่น้อง ตัดข้าวยากหลายอยู่ มันละบ่สูงพี่น้อง ตัดยากหลายอยู่ เพราะว่าหญ้ามันหลายเด้โซนนี่ ตอนท้ายให้เบิ่งเนี่ยหญ้าหลายเนาะพี่น้อง เอาทีแรกนะ หญ้าหลาย บัดมาตัดรอบสองบัดนี่ รอบสองยังเข้าต้นพอดีเลยพี่น้องบัดนี่ พอดีเกี่ยวพอดี อันนี้นะพี่น้อง มันสิบ่ล้มนะพี่น้อง ข้าวสิบ่ล้ม พี่น้อง ชมข้าวนานา ข้าวออก เริ่มออกรวง ออกรวงแล้ว แต่ว่าทันได้แก่พี่น้อง ออกรวงแล้วทันได้แก่พี่น้อง บ่องใดมันงามมันสิซัดขึ้นพี่น้อง สูง บ่องใดมันงามพี่น้อง บ่องใดมันงามมันสิซัดขึ้นพี่น้อง สูงพี่น้อง สูงเพียงเอวพี่น้อง บ่องใดมันงามพี่น้อง นี่แหละ บ่องใดมันงาม แต่เก่าในป่า แต่เก่าในป่าหลาย ตะกี้พี่น้อง ป่าหลายโซน หันเข้าห้อง งาม บรรยากาศ ชมบรรยากาศ ข้าวออกรวงมาเนาะ นี่เนาะ อากาศข้าวออกรวงมาเนาะ คลิปนี้กะ โอ้ สูงขนาดเลยพี่น้อง ทุกคน แต่เก่าเรามีแต่หญ้า แต่เก่าโซนนี้เป็นหญ้าเบิดพี่น้องเอ้ย เป็นหญ้าเบิด การยามมื้อแลงพี่น้อง คลิปนี้ก็พาพี่น้องชมบรรยากาศ เลาะท่งไฮ่ท่งนา ชมข้าวออกรวงพี่น้อง ากาศดีๆ พี่น้อง ยามแลงๆ เขาออกรวงเบิดละ ครับ บรรยากาศแดดอ่อนๆ นะพี่น้อง บรรยากาศแดดอ่อนๆ ฝนหยิบๆ จักหน่อย ฟ้าครึ้มพี่น้อง คลิปนี้กะขอปิดคลิปเพียงส่ำนี้พี่น้อง ไว้พ้อกันคลิปหน้าครับ เป็นคลิปชมบรรยากาศเข้ารวงข้าวนะพี่น้อง บรรยากาศข้าวออกรวง เป็นคลิปบ้านๆ เฮา เป็นคลิปวิถีชีวิตชาวไร่ชาวนานะพี่น้อง สำหรับคลิปนี้ก็ขอบคุณหลายๆ ครับ ที่ติดตามรับชมช่องบ่าวหยอ ไว้เจอกันคลิปหน้าครับผม